వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. లేటుగా తినడం, లేటుగా పడుకోవడం, లేదంటే మసాలా వంటలు, శరీరానికి వ్యాయామం లేకపోవడం ఇవన్నీ అనారోగ్య హేతువులు. ఈ విధమైన జీవనశైలి కారణంగా కడుపు ఉబ్బరం, గ్యాస్ సంబంధిత సమస్యలతో పాటు త్రేన్పులు ఇబ్బంది పెడుతూ ఉంటాయి. అందరి మధ్యలో ఉన్న ఆగని త్రేన్పులు ఓ రకంగా చికాకుని కలిగిస్తాయి. కొన్ని ఇంటి చిట్కాలు ప్రయత్నించి చూడండి. వీటితో పాటు జీవనశైలిని కూడా మార్చుకుంటే చాలా వ్యాధులకు చెక్ పెట్టవచ్చు. చుట్టూ ఉన్న వారిని ఇబ్బంది పెట్టే అంశమే అయినప్పటికీ తిని త్రాగే సమయంలో మింగిన గాలిని బయటకు పంపడానికి త్రేన్పులు వస్తూ ఉంటాయి. ఇది కొందరికి సహజంగా, మరికొందరికి అసహజంగా బయటకు వస్తూ ఉంటాయి. లోపలికి తీసుకున్న గాలి అన్నవాహిక పైకి తిరిగి ప్రయాణిస్తుంది. ఆ సమయంలో వచ్చే చిన్నపాటి అరుపులనే త్రేన్పులు అంటారు. పిండి పదార్థాలు, చక్కెర లేదా ఫైబర్ అధికంగా ఉండే ఆహారాలు జీర్ణక్రియ లేదా గుండెల్లో మంట సమస్యలకు కారణం కావచ్చు. ఆహారం తిన్న తర్వాత కనీసం 100 అడుగులు వేయాలి. శారీరక శ్రమ జీర్ణక్రియకు సహాయపడుతుంది. గాలిని బయటకు పంపించే కొన్ని ఆసనాలు కూడా ప్రయత్నించాలి. త్రేన్పులను తగ్గించడంలో అల్లం అద్భుతంగా పనిచేస్తుంది. భోజనం చేసిన గంట లేదా 2 గంటల తర్వాత అల్లం టీ తాగాలి. మరికొన్నింటిని కూడా ప్రయత్నిస్తే మంచిది. నెమ్మదిగా తినడం, త్రాగడం చేయాలి. తినేటప్పుడు మాట్లాడకూడదు. డ్రింక్స్ వంటివి తీసుకునేటప్పుడు స్ట్రా ఉపయోగించకపోవడం మంచిది. కార్బొనేటెడ్ పానీయాలకు దూరంగా ఉండాలి. కార్బన్ డయాక్సైడ్ వాయువు కడుపుబ్బరాన్ని కలిగిస్తుంది. చూయింగం నమిలే అలవాటుంటే మానుకోవడం మంచిది. గ్యాస్ కు కారణమయ్యే ఆహారాలకు దూరంగా ఉండాలి. పప్పు, బ్రోకలీ, ఉల్లిపాయలు, క్యాబేజ్, కాలీఫ్లవర్, చపాతీలు, అరటిపళ్ళు, చక్కెర సంబంధిత పదార్థాలు, పాలు, గుండెల్లో మంటను కలిగించే ఆహారాలు, పుల్లని పదార్థాలు తినకపోవడమే మంచిది. బొప్పాయిలో ఉండే పప్పైన్ అనే ఎంజైమ్ గ్యాస్ సమస్యను దూరం చేస్తుంది. పండిన బొప్పాయి ముక్కలు రోజు 1 కప్పు తీసుకుంటే జీర్ణ సంబంధిత సమస్యలు దూరం అవుతాయి. ఇక భోజనంలో పెరుగు కంటే పల్చటి మజ్జిగ తీసుకోవడం, అందులో కాస్త జీలకర్ర పొడి కలిపి తాగడం వంటివి చేయాలి. ఆహారం తిన్న తర్వాత సోంపు గింజలు నోట్లో వేసుకుని నమిలితే అవి జీర్ణక్రియకు తోడ్పడతాయి. లేదంటే నీటిలో సోంపు వేసి మరగబెట్టి ఆ నీళ్లను రోజుకు 2 సార్లు త్రాగినా తెన్పుల సమస్యని నివారించవచ్చు. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.